ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะพี่น้องเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะครับเนาะ ลาวสตาร์ของงวดวันที่ 23 เนาะพี่น้องเนาะ สำหรับงวดวันที่ 22 เฮาก็มาเบิ่งนำกันเลยครับ สำหรับงวดวันที่ 22 เนาะครับเนาะ ก็มาเบิ่งนำกันเลยครับ งวดวันที่ 22 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา นี่พี่น้อง งวดวันที่ 22 เนาะ สำหรับลาวสตาร์ บาดนี้มาเบิ่งผลมันออกนำกันครับ ข้างบนเด้อพี่น้องเด้อ 150 ข้างล่าง 53 ผลมันออกเนาะ 150 ข้างล่าง 53 มีบ่พี่น้อง ก็ถือว่าหลุดเนาะพี่น้องเนาะ มื้อนี้เนาะ ก็ถือว่าหลุดเนาะ ก็ต้องกราบขอโทษขออภัย FC เนาะพี่น้องเนาะ มื้อนี้หลุดเนาะพี่น้องเนาะ สำหรับแนวทางหวยลาวสตาร์เนาะ ก็ถือว่าหลุดเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อนะครับเนาะ ของงวดวันที่ 23 พฤษภา 68 เนาะครับเนาะ ก็ไปกันต่อเลยครับ ไปกันต่อเนาะพี่น้องเนาะ เดี๋ยวบ่าวภูมิขออนุญาตเขียนก่อนเนาะพี่น้อง สำหรับลาวสตาร์ 68 เนาะพี่น้องเนาะ สำหรับสูตรก็ใช้สูตรเก่าเด้อครับเด้อ บ่าวภูมิย้ำเนาะ สำหรับช่องนี้เนาะ บ่าวภูมิใช้สูตรนี้สูตรเดียวเนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะพี่น้อง สำหรับช่อง Official ก็อีกสูตรหนึ่งเนาะพี่น้องเนาะ ไว้มันใช้สูตรซ้ำกันบ่ได้เนาะพี่น้องเนาะ ผิดกฎของเขาเนาะพี่น้อง เดี๋ยวหาว่าเอาของคนอื่นมาลงเนาะพี่น้องเนาะ เพราะฉะนั้นบ่าวภูมิก็เลยใช้สูตรนี้สูตรเดียวเนาะ สำหรับช่อง Official เนาะพี่น้อง มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดครับพี่น้อง สำหรับลาวสตาร์เฮา สำหรับเด่นเบอร์นะครับ เด่น 0 1 2 เนาะครับเนาะ เด่น 0 1 2 ให้เด่นไปที่ 1 กับ 2 เนาะ 0 คือตัวรองเนาะครับเนาะ นี่ สำหรับสูตรลาวสตาร์เนาะ ก็ใช้สูตรนี้สูตรเดียวเนาะครับเนาะ นี่ มาจับคู่นำบ่าวภูมิเลยครับบาดนี้ สำหรับจับคู่เนาะครับเนาะ กระดาษแผ่นใหญ่เนาะพี่น้อง เขียนกับเขียนตัวใหญ่ๆ เนี่ยเนาะพี่น้อง 13 14 5 23 24 25 03 04 05 เอาเด้อพี่น้อง ส่วนชุดนี้ก็อย่าลืมไปตัดเล่นเอาเด้อครับเด้อ นี่ 01 02 แล้วก็ 12 ก็ได้เนาะพี่น้องเนาะ อย่าลืมไปตัดเล่นเด้อครับเด้อ ก็ชุดสามตัวเนาะพี่น้อง สำหรับเด่นเนาะ บ่าวภูมิให้เด่น 1 กับ 2 เด้อพี่น้องเด้อ นี่ ลางเทื่อที่บ่าวภูมิเจาะให้อาจสิบ่เข้าก็ได้เนาะพี่น้องเนาะ สายรูดสายวิ่งก็สามารถไปรูดไปวิ่งได้เนาะพี่น้อง ให้เด่น 1 กับ 2 เนาะ 2 กับ 0 ก็คือตัวรองเนาะครับเนาะ นี่ อันนี้คือสำหรับเด่นเนาะพี่น้องเนาะ ที่บ่าวภูมิขีดปากกาแดงให้คือตัวเด่นเนาะพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official นี่เด้อครับเด้อ สำหรับคลิปนี้ก็สบายดีครับ